Hello, everybody. อันยองฮัชเชมดูดิซินยันตานันนี่ฮาวมอชิมอชัยสติลยาสังฮัมดัตดักิมัสตาวายนิชิอาเชสวัสดีครับกบันครับมาครับนามาสเตย์ welcome once again to When World Reacts when we talk and where we react talk means BLG and LGBT couples related with us and splash of K-pop, B-pop and T-pop here and there and whether you are watching this either on YouTube or on my PatreonWelcome back with Sing in the Hat. We're going to be continuing our reactions to one of the hottest by GLS in town. And this is our reaction to the penultimate or the pre-finale episode, specifically episode 11 of My Marvelous Dream Is You. Yay! Because in the last episode, things are heating up. Letters have been sent.And the truths are being told for both Kim and Wan. We have discovered that Kim has been waiting for Wan all this time through the letters that they sent to each other. However, it's just only Wan that discovered the letters. When she read it, it hit different already because during their time in high school, it's just more of like a puppy love, more of like crush.Very not serious relationship. But now that they became adults, like 10 years later, it became a serious thing for them to the point that she doesn't want to share what is happening or what is written in the letters. So she kept it all the way towards Kim and she didn't know that Kim has been waiting for her response all the time. Okay? But of course, miscommunications happen and they do not want to open up to each other, so...It is their fault anyway. So, we will see how things will go in this episode. Because apparently, Kim is gonna be another runaway bride. She doesn't want to go to the wedding. And Wan will follow her in the wedding. So, we will see how things will go. If they will be eventually together in this penultimate episode. And yeah, for those of y'all who are watching on YouTube, if you wanna watch the bigger screen version of this reaction, like if you do not like the episode being kinda small and you wanna watch the reaction with a bigger size of the episode and me just on a smaller screen, like if you just wanna watch the series with me, but more of like the series on a bigger screen, whatever I'm talking about, please head over to my Patreon and be a pay patron of mine. Links are in the description below, and if y'all are watching this on my Patreon,Please do enjoy the bigger screen version of this reaction still, fully non-cat. Once again, a super shout out to everyone, my patrons and my One World supports and One World's patrons. Thank y'all so much for being a part of my Patreon. Y'all are the best. And I do hope that y'all will continue to support me until the end as I continue to provide more reactions for y'all. Special shout out to Dandan and Ophelia Thaw, my brand new patrons. Thank y'all for joining as well as to my also brand new supports. Thank y'all.For the support, and I do hope that y'all will continue to really support the channel by joining my Patreon. Okay, so we're gonna patagalin. I'm excited, I'm intrigued. Let's continue our reactions to one of the hottest by GLS in town because this is once again the penultimate episode or episode 11 of My Marvelous Dream Is You. Oh my god, right, she got into an accident. คุณป้าเป็นอะไรป่ะคะเป็นอะไรเจ็บตรงไหนไหมคะเนี่ยตูดเป็นอะไรเปล่าคุณคะคุณคะคุณ We will see. We will see how things will go in this penultimate.กระเป๋ามาละสวัสดีนะคะสวัสดีครับแม่สวัสดีครับสวัสดีครับสวัสดีจ้า Even the father sir สวัสดีค่ะงานวันนี้เนี่ยคุณแม่จัดสวยมากๆเลยนะครับแขกในงานชมกันใหญ่เลยคุณแม่ผมเองเนี่ยก็ชอบมากเลยครับขอบคุณมากนะคะนี่ก็เป็นงานสุดท้ายของแม่แล้วล่ะยังไงแม่ก็ขอบคุณลูกมากนะที่รักษาสัญญาแล้วก็ทำได้ดีอย่างที่รับปากเอาไว้แม่เนี่ยก็จะได้วางใจแล้วก็ฝากคิมไว้กับลูกนะ
คุณแม่สบายใจได้เลยนะครับผมจะไม่มีวันทิ้งคิมผมจะทำให้คิมมีความสุขที่สุดคุณแม่จะได้มีความสุขไปด้วยแม่เดี๋ยวแพ้คิมก็พอแหละอีกสักพักเดี๋ยวงานก็เริ่มแล้วตื่นเต้นจังเลยนะครับแล้วนี่คุณพ่อยังมาไม่ถึงเหรอคะขอโทษทีนะคะพอดีคุณพ่อของมาวินเขาไม่ว่างนะคะติดประชุมก็เลยไม่ได้มาร่วมงานวินเดี๋ยวแม่ก็ต้องรีบไปกันนะต้องไปช่วยคุณพ่อรับรองแขกนะOn his very special day, Mom, ไม่อยู่ร่วมพิธีการ Y'all really don't care about your son? ต้องขอโทษจริงๆนะคะไม่สะดวกค่ะ Weird parents. ยังไงเดี๋ยวผมขออนุญาตพาคุณแม่ไปพักทายแขกด้านนู้นก่อนนะครับเดี๋ยวเจอกันในงานนะครับผม They really do not care about their son at all. They really don't. His parents are so shitty. Sorry.They just care more about their business rather than their child. มนว่าคิมน่าจะต้องเหนื่อยมากแน่เลยอ่ะถ้าเกิดว่าต้องเข้าไปเป็นสะพ้ายบ้านที่ตระกูลใหญ่แบบเนี้ย Exactly. Why did you even invest? เมื่อตอนปองพลน่ะที่แต่งงานเข้าครอบครัวของมน hey. แม่มนกดดันเขาหนักมากเลยนะ จนปองพลเขาต้องขอย้ายออกมาอยู่ข้างนอกแล้วยิ่งตอนเนี้ยแม่ของมนเนี่ยรู้ว่าปองพลเขาเป็นเกย์ก็ยิ่งเกลียดหนักมากเลยถึงขนาดบอกว่าชาติเนี่ยไม่ขอเจออีกเลยอ่ะthe reality sad reality mother เอตัดสินใจผิดหรือถูกเนี่ยที่กดดันคิมแบบเนี้ย I guess คุณว่าคิมจะเข้ากับครอบครัวคุณมาวีได้จริงใช่ไหมThat's the problem. ผมได้อะไรนะเป็นห่วงลูก Like we're literally we're making him marry with a family like that. Only Marvin is the only good thing there. The rest no. They're gonna break up eventually. เจ้าสาวจะมาหรือยังคะพอดีแขกในงานจะขอร่วมถ่ายภาพอะค่ะจะให้หนูไปตามหรือคุณพ่อคุณแม่จะไปตามเองดีคะ Hey mother. งั้นไปตามไปเลยจ้ะได้ค่ะAlth I know she just wants to help her daughter, but yeah, I think. คุณคะThank God. คุณลองมาคุยกันหน่อยค่ะคุณผมมากเป็นตะเสียนี้ก็โทรเลยครับคุณดาวันThank God she's okay.ก็ไม่เป็นไรมากแต่ก็เจ็บนิดหน่อยครับหวานขอโทษจริงๆนะคะงั้นคุณป้าจะเก็บแผลหวานขอชดใช้ค่าเสียหายนะคะรับไว้นะคะครับผมครับคุณครับหวานรีบจริงๆอะค่ะขอโทษด้วยนะคะครับหวานเอาเลือดหวานไม่เป็นไรไม่เป็นไร Even if she bleeds it's okay if she bleeds At least she's still generous sorryถึงดาวันถ้าวันหนึ่งที่ได้เปิดอ่านจดหมายมันคงผ่านเวลาไปนานแล้วคิมคิดนานมากว่าจะเขียนบอกเล่าเรื่องนี้ให้ฟังดีไหมแต่ก็นั่นแหละอีกตั้งนานกว่าวันจะได้อ่านถึงเวลานั้นเราคงมองเป็นเรื่องตลกไปแล้วในบรรดาเพื่อนทั้งหมดคิมรักหวันมากนะหวันเป็นคนที่ดีที่สุดพี่คิมจัดอันดับไว้ในใจและไม่มีใครมาแทนที่ได้เลยถ้าบอกว่ารู้สึกสนิทมากๆถึงขั้นเก็บไปฝันหวันจะมองว่าคิมแปลกหรือเปล่า คิมเคยเจอหวันมาก่อนที่เราจะเป็นเพื่อนกันอีกนะคิมฝันถึงหวันด้วยล่ะตั้งแต่จำความได้ในฝันคิมจะมีเพื่อนคนหนึ่งอยู่ในนั้นเสมอมันเป็นโลกของเราสองคนคิมไม่เคยรู้ว่าหวันมีตัวตนอยู่จริงๆทุกครั้งที่ตื่นคิมจะจำไม่ได้ว่าเพื่อนคนนั้นเป็นใครจนกระทั่งเราได้เจอกันในความเป็นจริงเด็กในฝันนั้นก็กลายเป็นหวัน
เราทำอะไรหลายๆอย่างด้วยกันไม่รู้จะเล่ายังไงดีเอาเป็นว่ามันเป็นฝันที่ดีมากทุกครั้งที่ฝันไม่เคยรู้สึกอยากจะตื่นเลยในทุกช่วงเวลาของคิมมีแต่วันนะจนตอนนี้มันกลายเป็นว่าในสมองกับหัวใจมีแต่วันเต็มไปหมดวันเป็นทั้งเพื่อนทั้งพี่สาว น้องสาวบางครั้งก็เป็นยายตัวร้ายแต่คิมก็ชอบกว่าในทุกๆอย่างเลยคิมคิดว่า My gosh she's really bleeding oh my god แม้จะไม่ชอบเรื่องผิดเพศอะไรแบบนั้นพ่อของเราแต่หวันเป็นกรณียกเว้นคิมรักที่หวันเป็นหวันไม่สนใจเลยว่าจะเป็นผู้ชายหรือว่าผู้หญิงแต่ก็ไม่รู้นะว่าวันข้างหน้ามาเปิดอ่านจดหมายความรู้สึกจะยังคงเหมือนเดิมหรือเปล่า I mean things have definitely changed 10 years later ก็ขอให้เปิดอ่านจดหมายฉบับนี้แล้วหัวเราะใส่กันอย่างเขินอายกันแล้วกันแต่ณเวลานี้ขณะที่เขียนอยู่ตอนนี้คิมรู้สึกแบบนั้นจริงๆแล้วมันก็รุนแรงมากถ้าในวันข้างหน้าคิมยังรักหวันอยู่แล้วหวันก็รู้สึกเหมือนกันขอให้บอกนะพี่หมอนี่ยังไงเนี่ยพี่มารับไหมรับโอ้ยจะทำไงเนี่ยมันใกล้เลิกแล้วนะเนี่ยกูจะหลงไว้แล้วก็มันไม่รับทุยทุยอีกแล้วขี้มันเป็นอะไรของมันวะติดไหมติดไหมติดไหมไม่ติดโอ้ยมึงจะทำยังไงเนี่ยมันไม่รับเนี่ยโอ้ยไม่ไปได้ไหมคะคุณพี่คุณเอ๋ให้มาตามเจ้าสาวค่ะพอดีมีแขกรอถ่ายรูปเต็มเลยค่ะเราเป็นเพื่อนสนิทค่ะเดี๋ยวจัดการให้ค่ะเร็วหน่อยนะอ๋อได้ค่ะได้ไม่ต้องห่วงค่ะไม่ต้องห่วงนะคะช่วยหน่อยช่วยหน่อย We'll see how things will go Sorry Wait, let me remove this tab Let's continueคิมโอ้ยคิมยังไงลูกหวานโทรเฮ้ยหวานเป็นอะไรทำเนี่ยอันนี้มึงใช่ไหมไม่ใช่ผีใช่ปะมึงเฮ้ยมันจะพังมันเนี่ย If this a ghost why is she bleeding คิมอยู่ในนี้ใช่ไหมใช่ช่วยคิมนี่หวานเองนะคิมออกมาคุยกันหน่อยได้ไหมคิมเปิดไปเถอะคิมมึงออกมาเถอะคิมอีหวานเป็นมาแล้วนะคิมเฮ้ยหวานคิมขอคุยกับหวานคนเดียวนะโอเคได้Enter the room. Close the door. Kim, ฟังหวานอธิบายก่อนนะหวานไม่ต้องพูดอะไรทั้งนั้นหวานเจ็บไหมอ่ะมีแผลตรงไหนอีกหรือเปล่า ขอโทษนะคิมหวานขอโทษที่ทำให้คิมรอตั้งนานนะจริงๆหวานน่าจะพูดกับคิมตั้งนานแล้วอ่ะ Yeah, we went for 11 weeks Even Lydia Lane Even Lydia Lane gave up on y'all Do you think we're still here? หวานขอโทษนะคิมStay because I'm used to it anyway ว่าหวานอ่านจดหมายแล้วทั้งที่หวานยังไม่ได้อ่านมันเลยด้วยซ้ำอ่ะแต่ตอนนี้หวานได้อ่านมันแล้วนะคิมหวานรู้แล้วว่าคิมคิดยังไงกับหวานนะหวานอยากจะบอกคิมว่าตลอดเวลาที่ผ่านมาหวานไม่เคยคิดกับคิมแค่เพื่อนเลยนะหวาน
คิมคือคนพิเศษของหวันคิมเป็นคนพิเศษของหวันมาตลอดหวันก็ไม่รู้ว่าถ้าหวันพูดเรื่องนี้ไปคิมจะเชื่อหวันไหมแต่หวันฝันถึงคิมใส่จริงเหรอทำไมถึงลาฟีด้วยเหรอนี่มันเป็นไปได้ยังไงอะแล้วตอนนี้เราไม่ได้อยู่ในฝันกันใช่ไหมน้องเขาไม่รู้เหมือนกันว่ามันเกิดขึ้นได้ยังไงอะวันฝันถึงคิมตั้งแต่วันยังไม่รู้ด้วยซ้ำว่าคิมคือใครหน้าตาเป็นยังไงพอคิมย้ายไปอยู่ข้างบ้านคนในฝันของวันก็เป็นคิมมาตลอดเลยนะวันไม่เคยกล้าพูดเรื่องนี้กับคิมเลยเพราะวันกลัวคิมจะหาว่าวันเพ้อไปคนเดียวอ่ะเพราะวันวันมาที่นี่เพราะวันทนไม่ได้วันทนไม่ได้ที่จะเห็นคิมแต่งงานอ่ะวันอยากให้มันเป็นความฝันไปด้วยซ้ำอ่ะถ้าความจริงคิมไม่แต่งงานก็คงจะดีถ้าคิมตัดสินใจไม่แต่งงานก็คงจะดีแต่วันก็รู้นะว่าอะไรที่คิมตัดสินใจแล้วไม่มีใครเปลี่ยนใจคิมได้หรอกวันโกรธตัวเองมากวันโกรธตัวเองชิบหายเลยคิมที่เพิ่งมาอ่านจดหมายคิมตอนเนี้ย10ปีก่อนคิมมีแต่วันแต่อีกไม่กี่นาทีต่อจากนี้คิมจะมีคนอื่นแล้วหวันรู้จักคิมดีที่สุดเลยนะว่าถ้าคิมตัดสินใจแล้วจะไม่มีอะไรมาเปลี่ยนมันได้ Knowing Kim yeahแต่มีสิ่งหนึ่งที่หวันยังไม่รู้หวันคือข้อยกเว้นเสมอหวันคือคนเดียวที่คิมเลือกแล้วคิมก็เลือกหวันมาโดยตลอดว่าคิมอยากอยู่ข้างๆหวันคิมขอโทษทุกอย่างเลยหวัดเป็นขาไปโอ้ยไม่ค่อยขี้ขาดเลยคิม What have you all are ขอโทษหวัดวันช่วยอะไรคิมอย่างหนึ่งได้ไหมได้เลยคิมขอแค่คิมบอกวันมาวันพร้อมจะทำให้คิมทุกอย่างวันยอมทำให้คิมทุกอย่างเลยคิมอยากออกไปจากที่นี่คิมไปนะโอ้โหหวันมันจะเกลี้ยกล่อมมีคิมสำเร็จไหมเนี่ยได้แล้วแล้วเรื่องจดหมายนี่คือยังไงมึงไม่เล่าให้กูฟังเลยเออนะโอ้ยมันต้องเปลี่ยนเป็นความลับเราแล้วไงวะเดี๋ยวอะไรเนี่ยจะไปไหนอย่าบอกนะว่ากูมึงจะหนีงานแต่งเหรอ
ยับเฮ้ยอีหวันมึงไม่ใช่คนธรรมดานะเว้ยแม่มึงอะเป็นไฮโซส่วนมึงก็เป็นดาราใช่แล้วแม่ตัดเงินอะแต่ทั้งนั้นครอบครัวเนี่ยแต่ละครอบครัวเนี่ยไม่ธรรมดาเลยนะเว้ยจริงอีคิมแล้วมึงอะเป็นคนที่มีสมองมึงทำอะไรมึงมีเหตุผลเสมอใช่ใช่ไหมว่าสิ่งที่มึงทำเนี่ยมันไม่ใช่อารมณ์ชั่ววูบแล้วมึงรับกับผลกรรมที่จะตามมาได้ใช่ไหมยังไงยังไงอีหวันเดี๋ยวเอาไปแต่ถ้าวันนี้พวกมึงไม่หนีอะมึงจะต้องหวานอดทนตลอดชีวิตแล้วก็ต้องทนเห็นอีหวันเสียใจแล้ววันอีหวันก็จะต้องแต่งงานกับไฮโซพวกมึงรับได้ใช่ไหมที่จะต้องเป็นแบบนี้เดี๋ยวโอเคงั้นมึงอีหวันมึงลองคิดดูนะถ้ามึงไม่พาคิมหนีอีคิมจะต้องแต่งงานกับคุณมาวินมีลูกกับคุณมาวินแล้วก็มีปฏิสนธิกับคุณมาวินก็กันไม่ได้กูจะพาคิมหนีอีคิมเอาไงจะอยู่หรือจะหนีนี่เป็นโอกาสสุดท้ายของคิมแล้วที่จะอยู่กับหวันไว้ค่อยไปแก้ปัญหาข้างหน้าก็ได้มึงแน่ใจแล้วใช่ไหมมางั้นมึงอีหวันมือไว้อีหวันชื่อเสียงเงินทองมึงจะหายวับไปกับตาแล้วมึงก็จะโดนคนในโซเชียลโพสต์ด่าแล้วอาการโรคซึมเศร้าของมึงไม่ได้ไม่ได้ใช่ไหมก็ยังดีกว่าให้คิมเข้าห้องหอนั่นน่ะอย่าแล้วถ้าเกิดเหตุการณ์แย่ๆขึ้นมึงจะไม่ทำอะไรหรือพูดประมาณว่าถ้าย้อนเวลากลับมาได้มึงจะไม่ทำแบบนี้มึงมั่นใจใช่ไหมถือว่ากูทำหน้าที่ครบแล้วกูบอกข้อดีข้อเสียก่อนที่มึงจะตัดสินใจทำอะไรเสร็จแล้วย้ายโอเคงั้นวันนี้มึง2คนหนีไปให้ไกลแล้วอย่าเพิ่งกลับมาแต่กูมีข้อแม้มึง2คนห้ามเลิกกันเด็ดขาดมึงเข้าใจใช่ไหมกูไม่อยากให้กลุ่มเราแตกไปเลยSorry. Kim. Kim. Kim, you're going to go where? Kim, you're going to go where? One. Kim. One. Sorry, Malvin. The runaway brides.The runaway brides. Oh my god, oh no, not the mother. Oh, girl, things are getting more and more interesting, girl. Why does time fly so fast in the first two parts? Hello, what is happening? This is by far the most immersive episode Kim, that I've watched. วันติดเสื้อผ้าไว้ในรถด้วยอะBecause that was that person's personal boy. Sorry. Kim อยากเปลี่ยนอ่ะ Maybe because I just have full attention onto this series now that it will end soon. วันให้รีสอร์ทเขาเตรียมพวกบาร์บีคิวแล้วก็มาร์ชเมลโล่ไว้อ่ะ Kim ตัวอยากจะออกไปหาอะไรกินไม่เป็นไรอ่ะโอเคคิมว่าเรื่องที่เราทั้งคู่ทำอะมันถูกแล้วใช่ไหมมันเป็นคำถามที่อยู่ในหัวคิมเหมือนกันนะแต่คิมว่าคิมได้คำตอบแล้วแหละคิมเลือกหวันนะเพราะถ้าหวันไม่มาหาคิมวันนี้คิมก็คงต้องทนทุกข์ทรมานเหนือคนที่คิมไม่ได้รักไปตลอดชีวิตมีหลายคนที่ต้องเดือดร้อนเพราะเรา
เดี๋ยวอีกหลายเรื่องก็คงจะตามมาคิมจะรับได้ไหมรับได้สิแค่คิมมีหวันอยู่ด้วยอ่ะคิมก็ไม่กลัวอะไรแล้วจริงด้วยตอนหวันไม่มีคิมอ่ะนะหวันนี่แทบตายเลยอ่ะแต่ตอนนี้หวันมีคิมอยู่ข้างๆแล้วหวันจะต้องกลัวอะไรอีกเพราะฉะนั้นต่อจากนี้ไม่ว่าจะเกิดอะไรขึ้นเราจะผ่านมันไปได้ด้วยกันนะแต่เราจะทำอะไรกันดีอ่ะขวัญว่าอันดับแรกเราต้องทำให้พวกนี้สุกก่อนไหมขวัญหิวแล้วอ่ะเอาอะไรก่อนดีอ่ะมันเป็นโรคไหมเกิดมาร์ชเมลเลอร์สฮะนึกถึงตอนเด็กๆเนาะเจ็บไหมไม่ภัยหัวใจให้เจ็บแน่นะอีเออWell, as expected, they're gonna make it out. Yep, let's not grill those marshmallows. คิมว่าคิมไปเปลี่ยนชุดก่อนดีกว่าชุดนี้เป้งแล้วมันแปลกๆจริงด้วยเดี๋ยววันเป้งแทนโอ้
Go just do it. The way they're doing their NC scenes is just beautiful. They say cinematography, production, screenplay, yes. Ads. Boobies. Yum yum. Yum yum. Hey, God. Yes, please. They're doing it in the most YouTube-friendly way possible. Yes, please. Hi. Wow. They know what they're doing, Your Honor. If this is like published on paid platforms, we might see them do much more indecent acts. So we'll just stay it. We'll just make it user friendly instead. Oh my God! Are they? Oompa Loompa? Hey. Oh my God, they literally did it. Topic fan, Galana. I really admire Idol Factory for making the most beautiful NC scenes. They're doing it in the most YouTube-friendly way possible, but still the quality is there. Kudos to them. They know what they're doing. Morning kiss na Kim. Morning kiss ka. Morning kiss ka. Woo! ทำไมเวลาอยู่กับคิมแล้วเวลาผ่านไปไวจังที่เราต้องกลับไปเผชิญหน้ากับโลกความจริงแล้ววันนี้ That's the problem ผมไม่อยากเปิดมือถือไม่อยากรับรู้อะไรเลยอะ Only if they can but ยังไงเราก็หนีไม่พ้นหรอกกลับไปนะเราก็แค่ไปรับผิดชอบในสิ่งที่เราทำแม่คิมต้องรู้สึกแย่มากแน่ๆถ้าคิมไม่บอกแม่ตรงๆแม่ก็คงไม่มีทางรู้ว่าคิมต้องฝืนแต่งงานกับคนที่คิมไม่ได้รักหวังจะทำให้แม่คิมเห็น
ว่าวันเองก็ทำให้คิมมีความสุขได้ไม่แพ้มาวินเลยหวันไม่เคยแพ้คุณมาวินเลยนะหวันชนะมาตลอดงั้นเรากลับไปหาแม่กันเถอะกลับมากันแล้วเหรอแม่แวะมาดูน้าเอ๋อ่ะก็เลยได้คุยอะไรกับเขานิดหน่อยเราสองคนกลับมาก็ดีแล้วน้าเอ๋เขาคงมีอะไรอยากจะบอกแล้วก็คุยกับเราสองคน You have to talk to her no matter what คิมขอโทษนะแม่ไม่ค่ะทุกอย่างมันเป็นความผิดหวังหวันขอโทษนะคะที่พาคิมหนีคิมต่างหากที่เป็นคนเสนอให้หวันพาหนีโอเคแต่สตาร์ทเดอะเบบี้ไม่เลยค่ะเป็นหวันเองถ้าหวันไม่ทำคิมก็คงนี่สองคนไม่ต้องแย่งกันผิดขนาดนั้นลูก both are at fault ถ้าย้อนเวลากลับไปได้หวันก็จะทำเหมือนเดิมค่ะ what really wellWell, วันรักคิมจริงๆนะแม่แม่อยากรู้ความชัดเจนเพราะต่อไปนี้เราจะเอายังไงเพราะตอนนี้คนเขาคงรู้หมดแล้วว่าเราสองคนเนี่ยคบกันวันจะทำให้ทุกคนรู้ค่ะเพราะวันรักคิมถ้ามันเป็นความรู้สึกของหวานจริงๆอ่ะแม่ก็โอเคนะแต่หวานเป็นดารานะมันไม่สำคัญอะไรกับหวานแล้วค่ะหวานเลือกคิม And they have to accept it no matter what. The audience have to accept it no matter what. Hopefully they get to talk with Ma with those ends, you know. คิมรักหวานแม่ถ้าเราสองคนเนี่ยซื่อสัตย์กับตัวเองตั้งแต่ตอนแรกมันก็คงไม่เกิดเรื่องแบบนี้หรอกนะว่าถ้าเป็น already happened what can we do คิมก็รู้ใช่ไหมว่าที่แม่ให้คิมแต่งงานเนี่ยก็เพราะแม่เป็นห่วงแม่อยากให้มีคนดูแลคิมลูกแม่แค่เห็นว่าลูกเนี่ยมีความสุขกับคนที่คิมรักแล้วเขาก็รักคิมแม่แค่หวังแค่นี้ลูกแม่เป็นห่วงนะแม่กลัวว่าคิมเนี่ยจะเป็นผู้หญิงที่อยู่ตัวคนเดียวไปตลอดชีวิตที่เราสองคนกลับมาเพราะเรารู้สึกผิดอยากจะรับผิดชอบค่ะแม่รู้สึกดีนะที่เราสองคนกลับมายอมรับความผิดของตัวเองหวันกับคิมก็เห็นใช่ไหมลูกว่าสิ่งที่พ่อทำมันมีผลยังไงบ้างแล้วตอนนี้สิ่งที่หวันกับคิมทำมันก็ไม่ต่างอะไรกับที่พ่อทำเลยและผลกระทบที่มันเกิดขึ้นตอนนี้มันก็กระทบกับใครหลายคนมากมากโดยเฉพาะครอบครัวของคุณมาวินคิมกับหวันจะไปขอโทษคุณมาวินด้วยตัวเองค่ะThank you.
ณมาวินติดธุระเข้ามาอีกทีตอนบ่ายเลยค่ะนี่ไม่เป็นไรค่ะรอได้ It reminded me of the things that I did during my first year that I have to wait until I can talk to the things that I've done โทษนะคะสวัสดีค่ะมาพบคุณมาวินค่ะวันนี้คุณมาวินไม่เข้าเลยค่ะขอโทษด้วยนะคะ Well, he was greatly hurt. I mean, his feelings are valid. ไปเด็กคิมพรุ่งนี้ค่อยมาใหม่ก็ได้ He's intentionally avoiding both of them. Oh my god. แม่Why am I silencing shit? Sorry. Anyways, let's go in the last part. Then it's already the finale next week. I guess, I'm not sure. Because usually they do events for the final episode, but I'm not sure. Since the live one will air the following week. So technically, the finale might be next week, but again, I'm not sure.We might be seeing the finale one, maybe 2 to 3 weeks from now. I'm not sure. But that's how Idol Factory usually releases their final episodes for their own shows. วันไม่ต้องทำขนาดนี้ก็ได้ก็วันอยากดูแลคิมนี่นี่คิมบ้างสิว่าแต่เครียดเรื่องมาเวนนะไปเข้าบ้านกันงั้นเดี๋ยวพรุ่งนี้วันมารับนะนี่คุณมาวินเขาหนีหน้าเรามาเป็นอาทิตย์แล้วนะคิม His feelings are valid to be fair ต่อให้เขาจะหนีหน้าเราเป็นเดือนนะยังไงวันก็จะไป Thank you เราต้องไปขอโทษเขาต่อหน้าให้ได้ They doThank you very much, Juan, for some maturity right there. Now, this, my condition, how is it? Oh no, that's the mom. More than worrying about Marvin, I didn't ask. It's better now. Is she? It's because Juan, for sure. Because Juan, right? เพราะว่าหวันดูแลคิมดีไงฉันหวันขอดูแลต่อจนคิมเข้าบ้านไปเลยไปเข้าบ้านเถอะคิมหวันรักคิมนะรู้แล้วเข้าบ้านไปได้แล้วลืมอะไรหรือเปล่า Come on ไม่นะลองนึกดูดีๆดีๆลืมอะไรหรือเปล่าดีๆพอเลยกลับบ้านได้แล้วขับรถดีๆนะโอ้ยกลับรถเหรออืมก็ได้บ๊ายบายกลับแล้วนะอืมกลับจริงแล้วนะกลับได้แล้วฝันดีนะคิมฝันดีนะ
บ๊ายบายขอก่อนมั่งสิใช่เหนื่อยเหนื่อยไหมนิดหน่อยค่ะแม่คุณลาวินเขายังไม่ยอมให้คิมกับหวันได้เจอเลยแต่คิมไม่ยอมแพ้หรอกนะยังไงก็ต้องได้คุยได้เคลียร์กันนะลูกก็ดูอย่างพ่อสิสุดท้ายแล้วเนี่ยก็ได้ทำความเข้าใจกัน right ความสำคัญของพ่อลูกเนี่ยตัดกันไม่ขาดหรอกลูก right เข้าใจหรือยังว่าที่พ่อทำอ่ะเพราะอะไร It happened the same way if not the same similar way บางครั้งความรักมันก็ทำให้เรายอมทำอะไรผิดกับคนอื่นได้ yes very true อะไรที่มันผ่านไปแล้วลูกให้ช่างมันแล้วก็เริ่มใหม่Let bygones be bygones. ต้องเดินไปข้างหน้านะลูกสู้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 นะสู้สู้นะครับแล้วนี่ที่ลูกบอกว่าลูกจะทำแบรนด์เสื้อผ้าไปถึงไหนยังไม่ได้เริ่มทำเลยค่ะแม่คิมอยากเคลียร์กับคุณมาวินก่อนให้รีบทำเลยนะลูกถ้าเราฝันอยากจะทำอะไรอ่ะให้เริ่มเลยนะค่ะแม่ขออวยพรให้ลูกเนี่ยทำอะไรก็ประสบความสำเร็จเก่งได้เลยค่ะแม่เราดูความสำเร็จของคิมด้วยนะแม่ทำอะไรเนี่ยว่างๆไม่มีอะไรทำแม่ก็เลยลองออกแบบชุดแต่งงานคอลเลคชั่นใหม่ถ้าแม่หายแล้วเนี่ยลูกมาช่วยตัดชุดนี้ให้แม่ด้วยนะช่วยแน่นอนค่ะไอ้เดี๋ยวไปก่อนเดี๋ยวพรีวิวคิมจะช่วยตัดอย่างเดียวนะคิมจะมาช่วยแม่ดูเวดดิ้งทั้งหมดของแม่เลยแหละว่าแต่แม่รับสมัครพนักงานไหมล่ะวันนี้เก่งนะทำฟรีได้ไหมก็ได้อ่ะดูนี่สวยไหมสวยมากสวยเหมือนคุณวานเลยค่ะDear, this is it. This is it. The potential death. แม่คะคิมเอาข้าวมาให้ค่ะเอาวางไว้บนโต๊ะนะ Oh no. Oh no. เออแม่ช่วงนี้นะลูกค้าคนเก่าของแม่นะทักมาเพียบเลยบอกว่าอยากให้แม่เนี่ยกลับมาจัดเวดดิ้งให้นี่ถ้าแม่หายนะแม่จะไม่มีเวลาได้พักเลยเพราะฉะนั้นนะตอนนี้แม่ต้องรีบตื่นมากินข้าวแล้วก็กินยาแม่จะได้หายไปไวแม่คะแม่คะเช็คกระเป๋าแม่ no balls แม่Oh no. Man.
Did she really die? Oh my god, she really died. Oh my god! She really died. I'm glad she did design those dresses before she rested. Like, อีกชอบห้องนี้มากอาจจะจอสก็เพราะห้องนี้เป็นที่ที่เขาทำงานที่เขารักกลับมาบ้านนะเอ๋กลับมาอยู่กับลูกของเรานะเสียนะเอ๋ขอบคุณมากถ้าคิมมีความสุขเขาก็จะมีความสุขถ้าคิมยังร้องไห้อยู่แบบนี้เขาจะมีความสุขได้ยังไงคิมต่อไปถ้าคิมอยากจะทำอะไรคิมบอกพ่อได้เลยนะพ่อยินดีจะชดเชยช่วงเวลาที่พ่อไม่เคยดูแลคิมต่อไปนี้พ่อจะดูแลคิมเองนะเห็นหวันบอกกับแม่ว่าคิมจะเปิดร้านเสื้อผ้าออนไลน์เหรอลูกอยากให้พวกเราช่วยอะไรไหมใช่ถ้ามีอะไรให้พวกเราช่วยเนี่ยบอกได้เลยนะพ่อของเราเนี่ยเขาเก่งเรื่องทำเว็บไซต์ส่วนอาเนี่ยเก่งเรื่องทำมาร์เก็ตติ้งแต่ถ้าเราสองคนไม่อยากให้พวกเราช่วยก็บอกตรงๆก็ได้นะไม่เป็นไร Well, any help is appreciated now เอางี้นะแม่ขอร่วมลงทุนด้วยอ๋ออินเวสต์ชิมใหม่ยังไม่ต้องมาแบ่งเปอร์เซ็นต์อะไรให้แม่นะลูกเอาไว้ให้ธุรกิจเนี่ยอยู่ตัวก่อนแล้วค่อยเอาเงินมาคืนแม่โอ้ There's still hope in everything you know ได้นะคุณ1 2 3โอ้เรียบร้อยนี่ไม่ได้ใช้แรงงานนานเหนื่อยเหมือนกันนะเนี่ยหรอไหวป่ะล่ะอุ้ยสิแน่ใจหนักกว่าเธอก็เชิญมาแล้วโอ้โหดื่มน้ำผลไม้ทานสดแล้วก็อาหารว่างก่อนนะคะคนใช้แรงงานทั้งสองครับเป็นคนใช้แรงงานไปแล้วนะเราอ่ะไงคะชื่นใจไหมคะก็ยังชั่วหน่อยสดจริงยังเช็คสุขภาพบ้างเลยแล้วนี่เด็กๆสองคนละคะอ๋อแล้วเนี่ยพูดปุ๊บก็มาปั๊บเลยอีกคนนึงมันตายยากมามาคุณช่วยลูกดีกว่าห้ามหวานกับคิมดื่มน้ำก่อนสิลูกขอบคุณค่ะแม่ขันน้ำส้มมาให้นี่ขอบคุณค่ะสดสดเลยขันนี่ยกขึ้นมาได้ไงเนี่ยหนักมากเลยนะนั่นน่ะสิไปครับช่วยอะไรไม่ได้ก็เป็นหน่วยขับสมีอร่อยมากดีไหมโอ้หอมเยอะมากเลยแม่นั่นน่ะสิอ่ะไหนขอดูหน่อยอึ๊บโอ้โหไว้ตรงนี้ดีกว่าทุกคนคะ
ขอบคุณนะคะที่มาช่วยวันนี้ต่อไปนี้ที่นี่จะเป็นออฟฟิศของดีมค่ะจะได้รู้สึกว่าเหมือนมีแม่อยู่ใกล้ๆด้วยแม่เอ๋ต้องภูมิใจมากนะที่มีลูกสาวเก่งเหมือนแม่แบบเนี้ย She does She's happy when she's happy คิมแล้วทำไมคิมถึงใช้ชื่อว่าดรีมล่ะลูกมันเป็นเรื่องที่น่าประหลาดมากค่ะแม่แต่มันก็เกิดขึ้นแล้วจริงๆคือคิมกับหวันเราฝันถึงกันตั้งแต่เด็กๆค่ะแล้วอีกอย่างนะคะแบรนด์ดีมก็เป็นส่วนต่อยอดความตั้งใจที่แม่คิมทำค้างไว้คิมอยากทำให้สำเร็จค่ะI'm wishing his fair business all the success. I'm telling you, the nicest daughter that she has. เอาให้ลูกดูเลยที่ทำตอนนี้เหรอตอนนี้แหละเอาเด้อลูกชอบมากไปสิเร็วโอเคคิมจ๊ะพร้อมยังมีอะไรดูต่อไปแบรนด์รีมจะไม่อยู่ในความฝันอีกต่อไปนะครับพ่อทำอันนี้มาให้นี่โอ้โหนี่พ่อดีเวลลอปจากโลโก้เก่านะของแอร์ดาโอ้ว้าวให้มันดูวัยรุ่นขึ้นจับต้องได้ทันสมัยแล้วก็มีสีที่มีความหมายด้วยจำเงินเนี่ยเป็นแม่เป็นดวงดาวไปแล้วแต่เขายังอยู่กับเราสีชมพูก็คือสีที่เข้มชอบตอนเด็กตัวสีเหลืองเนี่ยมันคือแสงของคิมฮันไงคิมฮัน means summer ใช่ไหม No wonder that's her name คุณอยากแก้อะไรก็ It's summer บอกพ่อได้เลยนะชอบเปล่าคิมชอบมากเลย Thank you Adobe สวยมากค่ะทุกคนครับมาช่วยกันออกความเห็นหน่อยครับเผื่อจะได้แบบว่าอยากจะแก้ไขตรงไหนหรือว่าเสนอไอเดียได้เลยนะไหนนี้ชอบจริงเหรอเขียวชอบมากเลยค่ะพ่อ it's good already yellow pink and blue there's still beam of light and hope despite the difficulties it wasn't a curse episode for me it was more of like it's a hopeful and motivating episode thatThere's light of hope at the end of the dark tunnel. เมื่อกี้ที่บอกว่าจะสูญเสียพูดจริงนะไม่ได้พูดเล่น Yep, it's from the trailer. ทำไมอะคิมอีคิมอย่าทำหน้าเครียดดีกูกับอีหมอนสัญญาว่าจะอุดหนุนแบรนด์มึงสองคนเนี่ยทุกวันเลยทำไมเพจเรามีแต่คอมเมนต์แปลกๆทั้งนั้นเลยอ่ะอ๋อวันว่าต้องเป็นฝีมือของนายมาวินแน่ๆเฮ้ย no กับวันแบบนี้ not มาวินแย่คนนั้นเราต้องแต่ก้าว no that's not แต่นี่จะบ่ายสามแล้วนะวันว่าวันนี้เขาคง oh my god มาวินเราจะทำยังไงต่อไปดีคิมเราทำสิ่งที่เราสมควรทำไปหมดแล้วนะวันอะไรจะเกิดก็ต้องเกิดI wonder how they'll sort things out. Not Mawin being a shitty man, like, ugh! That man, seriously. Just because he got heartbroken doesn't mean he can be already stupid and whatever. That man, seriously, I have no words. I have no words for that man. But yeah, that is that. That is all of our reactions to... what do you call this? the episode 11, the penultimate episode for My Marvelous Dream Is You. And yeah, I'm not sure if we will be having, I'm not sure if we will be having the final episode next week. If we will be having the final episode next week, just like what we usually do, I'm gonna be reacting to it next week. But if not, I'll be waiting for whenever it gets released. Whenever it gets released, okay? Because usually for Idol Factory, they always do final episode fan meetings wherein they live stream the final episode
during the fan meet, and then they release it on YouTube 2 to 3 weeks after the fan meet. So I'm just gonna wait for Idol Factory to release it when it premieres. So yeah, I'm not sure. Oh, and also because, you know, the loyal pin from Finn Becky, the new GL that will be coming, because yeah, My Marvelous Dream Is You is already ending. It's gonna be premiering as well in the following week. So we will have to wait and see. I haven't heard anything, or I haven't heard something. I don't even remember the scheduler for this series. But again, for those of y'all who are watching, whenever the final episode gets released, I'll be reacting to it as soon as possible, okay? And yeah, in this episode, or in this penultimate episode, it wasn't a cursed episode. People are saying it's 90% drama, 10% love story. I mean, their life has been really dramatic, like, but I felt that this penultimate episode isn't a curse episode, because usually episode 11 is like curse episode, whether BLs or GLs. Although it is only applicable for BLs, but sometimes for GLs too, it is more of like there's light at the end of the dark tunnel, that there's still hope, there's still motivation. And even though, yeah, like Kim's mother already died, at least she got to do what she wanted to do before she rests in peace. She rests in peace, condolence to her. And that she just wishes for her daughter to be happy. That's all that she wants in her life. And so now that her daughter is happy, she can finally rest in peace, which is why their supreme being, or their god, brought her back already to heaven, because she is already happy with the things that are happening. So we will all miss her, but I'm glad that this happening is gonna make our dear Kim and Wan stronger than ever, with the help of the fathers and Wan's mother. Hopefully their business will do well. And yeah, like, the fact that they also run away together, they were really sure of their decision this time. Like, I'm so proud of them. I'm so proud of them that they got to be much more responsible and accountable with what they're doing. And I'm glad that they're now ready. They're now ready to face the consequences. However, in the final episode, it won't be good, because Mawin doesn't want to talk to them. And now he wants to bash them. Like, what is up with this man? At this point, men are trash when it comes to GLs. Like, thank you very much. Even though I love them. Okay, so we will see how they're gonna encounter all of these happenings. Will Kim and Wan be able to talk to Mawin and properly, formally apologize? How will we wrap up the story between our dream girls? Well, we'll see how all of things will go in the final episode. But that will be all for now. Thank you all so much for watching. I hope you guys like and enjoy my reaction to the penultimate, or the pre-finale episode, specifically episode 11 of My Marvelous Dream Is You, with yours truly, whether you are watching this either on YouTube or my Patreon. And if you guys like this video, give this video a huge thumbs up or heart, and tell me your thoughts about this episode. Do you guys like it? Do you guys enjoyed it? What are your thoughts about the episode? Let me know all of your thoughts in the comment section below. Pag-usapan natin yan. And yeah, I hope to see y'all on the final episode, or episode 12 of My Marvelous Dream Is You, with yours truly, along with the other currently airing BL skills and R-rated content. So stick around and stay tuned. With that being said, that's so to speak. Thank you all so much for watching. See y'all again next time. Bye-bye. Clap a mana cap.